कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। कृष्ण प्रभु जी प्रणाम। సో ఈరోజు हरे कृष्ण प्रभु जी दंडवत प्रणाम। మీ అందరికీ हरे कृष्ण। ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం నుండి స్వాగతం తెలియజేస్తూ ఉన్నాము. మనము ఈ భాగవతం క్లాస్లో 3వ స్కందము 24వ అధ్యాయము 36వ శ్లోకాన్ని ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యం ద్వారా అవగాహన చేసుకుందాము. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము 36వ శ్లోకము. ఏ తన్మే జన్మలోకేస్మిన్ ये तन्मे जन्मलोकेऽस्मिन् ఏ తన్మే జన్మలోకేస్మిన్ ये तन्मे जन्मलोकेऽस्मिन् ఏ తన్మే జన్మలోకేస్మిన్ ये तन्मे जन्मलोकेऽस्मिन् ముముక్షూణాం దురాశయాత్ मुमुक्षूणां दुराश्रयात् ముముక్షూణాం దురాశయాత్ मुमुक्षूणां दुराश्रयात् ముముక్షూణాం దురాశయాత్ मुमुक्षूणां दुराश्रयात् ప్రసంఖ్యానాయ తత్వానాం ప్రసంఖ్యానాయ తత్వానాం ప్రసంఖ్యానాయ తత్వనాం సమ్మతాయాత్మదర్శనే సమ్మతాయాత్మదర్శనే సమ్మతాయాత్మదర్శనే. శ్రీ కృష్ణ. ఏ తన్మే జన్మలోకేస్మిన్ ముముక్షూణాం దురాశయాత్ ప్రసంఖ్యానాయ తత్వానాం సమ్మతాయాత్మదర్శనే ప్రసంఖ్యానాయ తత్వానాం సమ్మతాయాత్మదర్శనే
ये तन्मे जन्म लोकेस्मिन् मुमुक्षूणां दुराशयात् तन्मे तन्मे जन्म दुराशयात् प्रसंख्यानाय तत्त्वानां सम्मतायात्मदर्शने प्रसंख्यानाय तत्त्वानां सम्मतायात्मदर्शने। हरे कृष्ण మొత్తం శ్లోకం చూద్దాం ये तन्मे जन्म लोकेस्मिन् मुमुक्षूणां दुराशयात् प्रसंख्यानाय तत्त्वानां सम्मतायात्मदर्शने ये तन्मे जन्म लोकेस्मिन् मुमुक्षूणां दुराशयात् प्रसंख्यानाय तत्त्वानां सम्मतायात्मदर्शने। हरे कृष्ण माताजी प्रभु ఒక ఇద్దరిద్దరు చదవ हरे कृष्ण प्रभु जी प्रणाम। చదవండి మాత ओम नमो भगवते वासुदेवाय। एतन्मे जन्म लोकेस्मिन् मुमुक्षूणां दुराशयात् प्रसंख्यानाय तत्त्वानां सम्मतायात्मदर्शिने। हरे कृष्ण। हरे कृष्ण प्रभु जी। మాత ओम नमो भगवते वासुदेवाय। एतन्मे जन्म लोकेस्मिन् मुमुक्षूणां दुराशयात् प्रसंख्यानाय तत्त्वानां सम्मतायात्मदर्शने। हरे कृष्ण प्रभु जी। हरे कृष्ण माता हरे कृष्ण प्रभु जी। माता చదవండి ये तन्मे जन्म लोकेस्मिन् मुमुक्षाणां दुराशयात् प्रसंख्यानाय तत्त्वानां समतायात्मदर्शिने। हरे कृष्ण प्रभु जी से ఎవరండి हरे कृष्ण ओके हरे कृष्ण हरे कृष्ण प्रभु जी प्रणाम। प्रणव ओम नमो भगवते वासुदेवाय। एतन्मे जन्म लोकेस्मिन् मुमुक्षूणां दुराशयात् प्रसंख्यानाय तत्त्वानां सम्मतायात्मदर्शने। हरे हरे कृष्ण। कृष्ण సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం హరే కృష్ణ ఏ తత్ एतत् ఈ ई మే मे నా యొక్క ना युक्ता జన్మ जन्म జన్మము जन्ममु లోకే लोके ఈ లోకమున ఈ లోకమున అస్మిన్ अस्मिन् అస్మిన్ దీని యందు దీనియందు ముముక్షూణాం मुमुक्षूणां ముక్తిని వాంఛించు వారిచే ముక్తిని వాంఛించు वारिते హరే కృష్ణ ఎవరు దురాశయాత్ दुराशयात् అనవసర మగు భౌతిక కోరికల నుండి అనవసరమగు భౌతిక కోరికల నుంచి ప్రసంఖ్యానాయ ప్రసంఖ్యానాయ వివరించుటకు వివరించుటకు తత్వానాం तत्त्वानां సత్యమును సత్యమును సమ్మతాయ सम्मताय ఉన్నతమైనదిగా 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 గణించబడిన ఉన్నతమైనదిగా గణింపబడిన ఆత్మదర్శనే ఆత్మదర్శనే ఆత్మానుభవమునందు ఆత్మానుభవమునందు హరే కృష్ణ భావము
అనవసరమగు భౌతిక కోరికల బంధము నుండి విడుదలను గోరువారుచే ఆత్మానుభవమునకు అత్యంత ఘనమైనదిగా తలంచబడు సాంఖ్యతత్వమును వివరించుటకే ప్రత్యేకంగా ఈ జగమునందు నేను అవతరించితిని. హరే కృష్ణ. ప్లీజ్ రిపీట్. అనవసరమగు అనవసరమగు భౌతిక కోరికల బంధనము నుండి భౌతిక కోరికల బంధనము నుండి విడుదలను విడుదలను కోరు వారిచే ఆత్మానుభవమునకు ఆత్మానుభవమునకు అత్యంత ఘనమైనదిగా అత్యంత ఘనమైనదిగా తలంచబడు తలంచబడి సాంఖ్యతత్వమును సాంఖ్యతత్వమును వివరించుటకే వివరించుటకే ప్రత్యేకముగా ప్రత్యేకముగా ఈ జగమునందు ఈ జగమునందు నేను అవతరించితిని. నేను అవతరించితిని. హరే కృష్ణ. హరే కృష్ణ. సో భాష్యము చూద్దాము. హరే కృష్ణ. ఇచ్చట దురాశయాత్ అను పదము ప్రధానమైనది. దుర్ అను పదము కష్టమును లేదా దుఃఖములను సూచించును. ఆశయాత్ అనగా ఆశ్రయము నుండి అని భావము. బద్ధజీవులమైన మనము దుఃఖ క్లేశపూర్ణమగు ఈ భౌతిక దేహమును ఆశ్రయించి ఉన్నాము. మూర్ఖజనులు ఈ విషయమును అవగతం చేసుకొనజాలరు. ఇదే అవిద్య అంటే మాయా ప్రభావము అని పిలువబడును. దేహమే అన్ని దుఃఖాలకు కారణమని మానవుడు ఎరుగవలసి ఉన్నది. నవీన నాగరికత విజ్ఞాన శాస్త్రమందు పురోభివృద్ధి చెందుతున్నట్లుగా చెప్పబడుచుండును. కానీ ఆ విజ్ఞాన శాస్త్రం ఏమిటి? దేహమును ఎంత సౌఖ్యంగా పోషించినను అది నాశవంతమే ఎనడి జ్ఞానము లేకుండా అది కేవలము దేహ సౌఖ్యములకే పరిమితమై ఉన్నది. భగవద్గీత యందు తెలుపబడినట్లు అంతవంత ఇమే దేహ, ఈ దేహము నశించియే తీరును. నిత్యాసోక్త శరీరిణః అనునది దేహమందలి ఆత్మను సూచించును. దేహము అనిత్యమైనను అది మాత్రము నిత్యమైనది. కర్మ కొరకు మనము దేహము అవసరము. దేహం లేకుండా ఇంద్రియములు లేకుండా కర్మయే లేదు. శాశ్వతమగు దేహమును పొందుట సాధ్యమా అని జనులు ప్రశ్నించుటలేదు. ఇంద్రియ భోగమునందు నెలకొనినను ఆ భోగము కూడా శాశ్వతము కానందున నిజమునకు వారు కోరునది శాశ్వత దేహమునే. అనగా శాశ్వతంగా దేనినైనా అనుభవింపగోరగలరో దానినే వారు కోరుదురు. కానీ ఆ పూర్ణత్వమును బడియుటెట్లో వారెరుగరు. కనుకనే కపిల దేవుడు ఇచ్చట తెలిపినట్లుగా సాంఖ్యతత్వము తత్వానాం అయ్యున్నది. నిజమగు సత్యపు అవగాహన నొసుగుటకే సాంఖ్యతత్వము అంటే సాంఖ్యతత్వ విధానము రచించబడినది. ఇంతకు నిజమగు సత్యమేమిటి? సమస్త దుఃఖ కారణమగు దేహము నుండి ఏ విధంగా ముక్తిని బడియవచ్చుననడి జ్ఞానమే నిజమగు సత్యము. కపిల భగవానుని అవతారము ముఖ్యంగా ఈ ప్రయోజనము కొరకే ఉద్దేశించబడినది. ఈ విషయమే ఇచ్చట స్పష్టపరచబడినది. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాదకి ఛానల్. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే
గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ ఈ అధ్యాయంలో ముఖ్యంగా కర్దమ ముని సన్యాసము. సో కర్దమ ముని ఆ భగవాను ఏకాంతమున చేరి ఆయనతో తాను సన్యాసము స్వీకరించదలసినటువంటి విషయాన్ని గురించి చెప్పి, సో ఎల్లప్పుడూ నిన్నే దుఃఖపు దూరుడైనటువంటి నిన్నే నా హృదయంలో నిలుపుకొని నేను సన్యాసం స్వీకరించి అంటే సర్వత్రా నేను చెరింపగోరుదును అంటూ ఆ భగవాను ఆ కపిల ముని వేడుకున్నటువంటి విషయాన్ని చూసాము. ఆ తర్వాత దానికి ఆ భగవంతుడు స్పందనగా ఆయన చెప్తున్నాడు. కపిల భగవానుడు కర్దమ మునితో మాట్లాడినటువంటి విషయాన్ని నిన్నటి శ్లోకంలో మనం చూసినటువంటిది. ఆ కపిల భగవానుడు కర్దమ మునితో చెప్తాడు, ప్రత్యక్షంగా కానీ లేదా శాస్త్రములందు కానీ నేను పలికినదంతా అన్ని విధములుగా ఆ ప్రపంచ జనులకు ప్రమాణమై ఉన్నది. నేను ఏదైతే నేరుగా చెప్పానో లేదా శాస్త్రాల ద్వారా నా ద్వారా ప్రకటితమైనదో అది ఈ ప్రపంచ జనులందరికీ కూడా ప్రామాణికమై ఉన్నటువంటి అంశము. సో కనుకనే ఆయన ఆ భగవానుడు ఇక్కడ చెప్పినటువంటి అంశము చూస్తూ ఉన్నాడు. ఓ ముని, నీకు నేను పుత్రుడినవుతానని పూర్వము మాట ఇచ్చి ఉన్నాను. దానిని సత్యం చేయుటకు నేను ఇప్పుడు నీ యొక్క పుత్రుడుగా అవతరించాను అనేటువంటి విషయాన్ని కపిల భగవానుడు కర్దమ మునితో చెప్పినటువంటి విషయాన్ని మనం చూసినటువంటిది. ఎందుకంటే ఆ భగవత్ సేవ యందే పూర్తిగా నెలకొనడానికి కర్దమ ముని గృహస్థ జీవనాన్ని త్యజించదలుచుకుని ఉన్నటువంటి వాడు. సో అందుకే తాను సన్యాసం స్వీకరించదలుచుకున్నాను అని, సో ఆ భగవంతుడిని హృదయం నందు నిలుపుకొని సో సర్వత్రా సంచరించుతును అని ఆయన అడగడం. సో ఆ క్రమంలో ఇంకా ఆ భగవంతుడు కర్దముడితో చెప్తూ ఉన్నటువంటి అంశం, ఏ తన్మే జన్మలోకేస్మిన్ ముముక్షూనాం దురాశయాత్ ప్రసంఖ్యానాయ తత్వానాం సమ్మతాయాత్మదర్శని. ఆ కపిల భగవానుడు కర్దమ మునితో ఇంకా ఈ విధంగా పలుకుతూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఆయన ఆ కర్దముడితో చెప్తూ ఉన్నటువంటి విషయం ఏమిటంటే, అనవసరమైనగు భౌతిక కోరికల బంధనము నుండి విడుదల కోరేటువంటి వారు ఆత్మానుభవమునకు అత్యంత ఘనమైనదిగా తలచబడేటువంటి ఆ సాంఖ్యతత్వమును వివరించుటకే ప్రత్యేకంగా ఈ జగమునందు నేను అవతరించాను అంటూ ఆ కపిల భగవానుడు కర్దముతో చెప్తూ ఉన్నటువంటి అంశము మనము ఈరోజు ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. ఆయన చెప్తున్నారు, ఏ తన్మే నా ఈ యొక్క జననం అంటే నీ యొక్క పుత్రుడుగా అవతరించినటువంటిది ఎందుకు అంటే, లోకేస్మిన్ ఈ లోకం అందు ముముక్షూనాం ఈ లోకం నుండి ఈ భౌతిక జగత్తు నుండి
ముక్తిని వాంఛించు వారు చేత, అలాగే దురాశయాత్. దుర్ అంటే ఇక్కడ మనకి చెప్పబడినటువంటిది కష్టము లేదా దుఃఖములు అని, క్లేశములు అని భావము. ఆస్మిన్ అంటే ఆశ్రయించినటువంటి వారు. అంటే ఈ భౌతిక జగత్తును, ఈ భౌతిక దేహాన్ని ముఖ్యంగా ఆశ్రయించి ఉండడం వల్ల వారు ఈ బంధనాలలో చిక్కుకొని పోతూ ఉన్నారు. ఈ భౌతిక కోరికల లో చిక్కుకొని ఉన్నారు. ఎవరైతే ఈ భౌతికమైనటువంటి, ఈ అనవసరమైనటువంటి భౌతిక కోరికల నుండి ముక్తిని వాంఛించుతారో అటువంటి వారిని సో విముక్తి చేయడానికి, ఈ భౌతికమైనటువంటి బంధనాల నుండి విడిపించడానికి అవసరమైనటువంటి సత్యాన్ని, సాంఖ్యతత్వానాం, సో ఈ తత్వాన్ని అంటే సత్యాన్ని వివరించడానికి నేను ఈ జగమునందు అవతరించి ఉన్నాను అంటూ ఆ కపిల భగవానుడు కర్దముడితో చెప్తూ ఉన్నటువంటి అంశం. సో ఇక శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో మనకి ముఖ్యంగా చెప్తూ ఉన్నారు. ఇచ్చట దురాశయాత్ అను పదము ప్రధానమైనది అని చెప్తున్నారు. అందులో దుర్ అనేటువంటి పదము కష్టమును లేదా దుఃఖములను సూచించును. ఆశయాత్ అనగా ఆశ్రయము నుండి అని భావము. మరి బద్ధజీవులమైనటువంటి మనము దుఃఖ క్లేశపూర్ణమగు ఈ భౌతిక దేహమును ఆశ్రయించి ఉన్నాము. మనము ఈ భౌతిక దేహాన్ని ఆశ్రయించినటువంటి కారణంగానే అశాశ్వతమైనటువంటి ఈ నశించిపోయేటువంటి ఈ దేహాన్ని ఆశ్రయించి ఉండి ఈ దేహము ద్వారా ఆ ఇంద్రియ అనుభవాలను పొందాలనేటువంటి ప్రయత్నం చేస్తూ ఉన్నాం. మరి ఈ అశాశ్వతమైనటువంటి దేహం నుండి పొందేటువంటి ఆనందాలు ఏదైనా అశాశ్వతమయ్యే ఉంటుంది. సో కాబట్టి ఈ అశాశ్వతమైనటువంటి దేహాన్ని ఆశ్రయించినటువంటి కారణంగా ఈ భౌతిక జగత్తులో పొందేటువంటి ఏదైనా అశాశ్వతమైనది అని చెప్పబడుతూ ఉన్నటువంటి విషయం. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం అంటే ఈ క్లేశాలను, ఈ భౌతికమైనటువంటి కోరికల యొక్క బంధనంలో మనము ఉన్నాము. ఎందుకంటే ఈ తాత్కాలికమైనటువంటి ఈ భౌతిక దేహాన్ని ఆశ్రయించి ఉన్నటువంటి కారణంగా, మరి ఆ విధంగా ఈ భౌతికమైనటువంటి తాత్కాలికమైనటువంటి ఈ దేహాన్ని ఆశ్రయించి ఉన్నప్పటికీ కూడా మనలో ఉండేటువంటి అజ్ఞానము వలన మూర్ఖమైనటువంటి మనము ఈ విషయాన్ని అవగాహనం చేసుకోలేకపోతూ ఉన్నాము అని చెప్తున్నారు. ఇదే ఇగ్నోరెన్స్, మాయా ప్రభావము, ఇల్యూజన్ అని చెప్తున్నారు ఇక్కడ. సో ఇదే అవిద్య. ఈ అవిద్య కారణంగానే మనము ఈ తాత్కాలికమైనటువంటి దేహాన్ని ఆశ్రయించి ఈ భౌతికమైనటువంటి కోరికల యొక్క బంధనంలో చిక్కుకొని ఉన్నాము అనేటువంటి విషయాన్ని మనము తెలుసుకోలేకుండా ఉన్నాము అని చెప్తూ ఉన్నారు. దేహమే అన్ని దుఃఖాలకు కారణమని మానవుడు ఎరుగవలసి ఉన్నది. వాస్తవికమైనటువంటి విషయం ఏంటి? ఈ దేహము వలనే ఈ కర్మలన్నీ కూడా చేయబడుతూ ఉన్నాయి. మరి ఈ దేహాన్ని ఆశ్రయించి ఈ ఇంద్రియ భోగాలను అనుభవించాలి అనేటువంటి కోరికల వలననే మనకి ఈ దుఃఖ కారణం అవుతుంది. సుఖ దుఃఖాలు అనేటువంటివి దీని కారణంగానే మనము పొందుతూ ఉన్నాము అనేటువంటి విషయాన్ని మనము తెలుసుకోవాలి అని చెప్తున్నారు. అది తెలుసుకోకపోవడమే అవిద్య. సో ఈ అవిద్య వలనే మనకి ఈ బంధనాలు, ఈ క్లేశాలు, దుఃఖాలు కలుగుతూ ఉన్నాయి అని చెప్తూ ఉన్నటువంటి. సో అది తెలుసుకోకుండా ఈ నవీన నాగరికత విజ్ఞాన శాస్త్రమునందు పురోభివృద్ధి చెందుతున్నట్లుగా చెప్తూ, మరి ఏమిటి మనము ఈ నవీన కాలంలో అభివృద్ధి చెందుతూ ఉన్నాము అంటూ చెందుతూ ఉన్నటువంటి ఆ విజ్ఞాన శాస్త్రం ఏమిటంటే, మరి ఈ దేహమును ఎంత సౌఖ్యంగా పోషించినను అది నాశనవంతమయ్యేటువంటి జ్ఞానం లేకుండా
సో భగవద్గీత యందు మనకి 2వ అధ్యాయంలో శ్రీల ప్రభుపాదులు భాష్యంలో చెప్తూ ఉంటారు. ఈ దేహంలో అంటే ఈ దేహాన్ని ఆశ్రయించినటువంటి ఆత్మను మర్చిపోతూ ఉన్నాం. శాశ్వతమైనటువంటి ఆత్మజ్ఞానాన్ని తెలుసుకోలేకుండా ఈ పంజరంలో ఉన్నటువంటి పక్షిని వదిలేసి మనము ఏం చేస్తున్నాము? పంజరానికి మెరుగులు పెడుతూ ఉన్నాం. పంజరానికి మెరుగులు పెడితే ఏమవుతుంది? మరి ఆ పంజరంలో ఉన్నటువంటి పక్షిని మర్చిపోతూ ఉన్నాం. సో అసలు వాస్తవికమైనటువంటి ఆ పంజరాన్ని ఆశ్రయించినటువంటి అంటే ఈ భౌతిక దేహాన్ని ఆశ్రయించినటువంటి ఆత్మజ్ఞానాన్ని మనము పొందడం లేదు. సో ఎందుకంటే ఈ దేహాన్ని ఆశ్రయించి ఈ దేహమే మనము అనే ఈ దేహం ద్వారానే సౌఖ్యాలు పొందుతూ ఉన్నాము అనేటువంటి అజ్ఞానంలో ఉండి, అంటే ఈ దేహము ఎంత సౌఖ్యంగా పోషించినప్పటికీ కూడా అంతే కదా, మరి ఆ పంజరాన్ని ఎంత మెరుగులేసినా అందులో ఉన్నటువంటి పక్షిని పట్టించుకోకపోతే ఏమవుతుంది? సో ఆ పంజరం వ్యర్థమే కదా. సో అట్లాగే ఇక్కడ అదే చెప్తున్నారు, దేహమును ఎంత సౌఖ్యంగా పోషించిననో అది నాశవంతమే అనేటువంటి విషయాన్ని తెలుసుకో. ఆ జ్ఞానాన్ని లేకుండా అది కేవలము దేహ సౌఖ్యాలకే పరిమితమై ఉన్నటువంటిది అనేటువంటి విషయాన్ని ఇక్కడ ఈ నవీన కాలంలో మనం పొందుతూ ఉన్నటువంటి అభివృద్ధి గురించి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. అంటే వాస్తవికమైనటువంటి విషయాన్ని, ఆత్మతత్వాన్ని, ఆత్మజ్ఞానాన్ని, పరమాత్మల జ్ఞానాన్ని తెలుసుకోలేకుండా మరి ఏమిటి అజ్ఞానము అంటే ఈ దేహం మనం కాదు, మరి ఈ తాత్కాలికమైనటువంటి దేహం కాదు, శాశ్వతమైనటువంటి ఆత్మలము అనేటువంటి విషయాన్ని తెలుసుకోలేకపోవడమే అజ్ఞానం. మరి ఆ అజ్ఞానం వలన మనల్ని మాయ ఆవరించి ఉంటుంది. సో మాయా ప్రభావితం ద్వారా మరి మనము వాస్తవికమైనటువంటి స్థితిని, అంటే ఈ అజ్ఞానము నుండి, ఈ చీకటి నుండి, అంధకారము నుండి వెలుతురులోకి రాలేకుండా పోతూ ఉన్నాం. సో అందుకే ఇక్కడ భగవద్గీత యందు కృష్ణ భగవానుడు చెప్పినటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నారు. సో మనకి 2వ అధ్యాయంలో ఆయన 18వ శ్లోకంలో ఈ విధంగా చెప్తారు, అంతవంత ఇమే దేహ నిత్య సోక్త శరీరనః అనాశినో అప్రమేయస్య తస్మాత్ యుద్ధస్వ భారత అంటూ ఆ భగవంతుడు కృష్ణ భగవానుడు అర్జున్తో చెప్పినటువంటి విషయాన్ని ఆయన చెప్పినటువంటి వినాశనము లేనివాడు అంటే ఈ ఆత్మ గురించి చెప్తున్నాడు. వినాశనము లేనటువంటిది, అపరిమితమైనటువంటిది, నిత్యమైనటువంటి ఆ జీవుని యొక్క, అంటే జీవుడు ఆశ్రయించినటువంటి ఈ భౌతిక దేహము తప్పక నశించి తీరుతుంది అని చెప్తూ ఉన్నారు. అంతవంత ఇమే దేహ, ఈ దేహము నశించి తీరేటువంటిదే. ఏ దేహము? ఆ నాశనము లేనటువంటి వాడు, అపరిమితమైనటువంటి వాడు, నిత్యుడు అయినటువంటి ఆ జీవుడు అంటే ఆత్మ ఆశ్రయించినటువంటి ఈ దేహము తప్పక నశించిపోయేటువంటిదే. కనుక ఓ భరతవంశీయుడా నీవు యుద్ధం చెయ్యి. ఎందుకంటే ఆయన ఈ దేహము గురువులు, వారి యొక్క పితామహుడు భీష్ముడు, ద్రోణాచార్యుడు, ఇంకా బంధువులు వారిని నేనేదో ఈ దేహాన్ని చంపేస్తున్నాను అనేటువంటి భావనలో ఉన్నాడు ఆయన. సో అందుకే ఆయన చెప్తున్నారు ఇక్కడ, సో నువ్వు ఎవరిని చంపవు, ఆత్మ చంపబడదు, ఎవరి చేత చంపబడదు. అలా ఆత్మ ఎవరి చేతనైనా చంపబడుతుంది, లేదా ఆత్మ ఎవరినైనా చంపుతుంది అనేటువంటి వాడు అజ్ఞానంలో ఉన్నటువంటి వాడు అంటూ కూడా చెప్తారు. సో మరి ఆ అజ్ఞానం కారణంగా ఈ దేహాన్ని ఆశ్రయించి ఈ దేహమే శాశ్వతము అనేటువంటి భావనలో ఉండి ఈ బంధనాలలో చిక్కుకుంటూ ఉన్నాము అనేటువంటి చెప్తున్నాం. అలాగే ఇక్కడ ఆ శ్లోకంలో చెప్పండి, అంతవంత ఇమే దేహ నిత్య సోక్త శరీరణ అంటే ఇక్కడ నిత్య సోక్త శరీరణ అనేటువంటిది దేహములందు ఉండేటువంటి, ఆ దేహాన్ని ఆశ్రయించినటువంటి ఆత్మను సూచిస్తుంది. ఆ శాశ్వతమైనటువంటిది అంటే వినాశనం లేనటువంటిది, అపరిమితమైనది, నిత్యమైనటువంటిది ఆత్మ అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అంటే ఆత్మను సూచిస్తుంది అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన, దేహము అనిత్యమైనను ఆ దేహాన్ని ఆశ్రయించినటువంటి ఆత్మ,
ఇక్కడ ఆయన అంటున్నారు, దేహము అనిత్యమైనను అది మాత్రమే నిత్యమైనది. ఏది ఇక్కడ మరి ఆ జీవం, ఆ చైతన్యము ఏదైతే ఉందో, ఆత్మ ఆ దేహాన్ని ఆశ్రయించినటువంటి సో దేహము ఎలాగో అనిత్యమైనటువంటిది. ఈ భౌతికమైనటువంటి పదార్థాలతో ఈ క్షేత్రం, దేహం అనేటువంటి ఈ క్షేత్రము 24 మూలకాలతో తయారై ఉన్నప్పటికీ కూడా సో మరి అది సో ఆ దేహాన్ని ఆశ్రయించినటువంటి ఆత్మ మాత్రమే నిత్యమైనది అని చెప్తున్నారు. మరి జీవుడు కర్మ కొరకు ఈ దేహము అవసరమవుతుంది. దేహం లేకుండా, ఇంద్రియాలు లేకుండా కర్మయే లేదు. ఆ దేహంలో ఇంద్రియ భావాలు, ఇంద్రియాల ద్వారా ఆ కర్మలు చేయడం జరుగుతూ ఉంటుంది. అందుకే ఈ దేహం లేకుండా, ఆ ఇంద్రియాలు లేకుండా కర్మ అనేటువంటిది ఉండదు. మరి శాశ్వతమైనటువంటి దేహమును పొందడం అనేటువంటిది సాధ్యమా అని ఈ జనులు, ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి వాళ్ళు ప్రశ్నించుకోవడం లేదు, ఆలోచించడం లేదు అంటూ చెప్తూ ఉన్నారు. ఇంద్రియ భోగమునందు నెలకొనినను ఆ భోగము కూడా శాశ్వతము కానందున నిజమునకు వారు కోరునది శాశ్వత దేహమునే. ఎందుకంటే వారు పొందాలి ఆనందాన్ని అనుకుంటున్నారు. మరి ఈ ఆనందాన్ని పొందడానికి వారు చేసేటువంటి ప్రయత్నంలో వాస్తవానికి వారు కోరుకునేటువంటిది శాశ్వతమైనది అయినప్పటికీ కూడా వారు పొందేటువంటిది తాత్కాలికమే. ఎందుకంటే ఈ భౌతిక దేహాన్ని వారు ఆశ్రయించి ఉంటున్నారు కనుక వారు ఈ భౌతిక దేహం ద్వారానే ఆ ఇంద్రియాల ద్వారా కర్మలను భోగిస్తూ ఉన్నారు కనుక ఇవన్నీ కూడా అశాశ్వతమైనవే. మరి శాశ్వతముగా దేనినైతే మనము అనుభవించగోరగలుగుతామో దానినే వారు కోరుకుంటూ ఉన్నప్పటికీ ఆ పూర్ణత్వానికి వారు ఎలా పొందాలో అది తెలియకుండా ఉన్నారు. అది తెలియజేయడానికే ఇక్కడ ఈ సాంఖ్యతత్వంను ఆయన అంటే ఈ భౌతిక దేహము నుండి బయటపడేటువంటి మార్గం, ఈ భౌతిక దేహాన్ని ఆశ్రయించి పొందుతూ ఉన్నటువంటి అనవసరమైనటువంటి భౌతిక కోరికల బంధనాల నుండి మరి విడుదల కోరుతూ ఉన్నటువంటి వారు. ఎందుకంటే వారు పొందాలనుకునేటువంటి ఆనందము ఎప్పుడు ఉండేటువంటి శాశ్వతమైనటువంటి ఆనందమే. కాబట్టి అనవసరమైనటువంటి భౌతికమైనటువంటి ఈ కోరికల బంధనము నుండి విడుదల కోరుకునేటువంటి వారు ఆత్మానుభవమునకు అత్యంత ఉన్నతమైనదిగా తలంచబడేటువంటి ఆ సాంఖ్యతత్వమును వివరించుటకే ఇక్కడ ఆ కపిల భగవానుడు అవతారం తీసుకున్నారు అని చెప్తున్నారు. సో మరి నిజమైనటువంటి సత్యము అయినటువంటి ఆ సాంఖ్యతత్వమును వివరించడానికే ఆ భగవానుడు కపిలను రూపంలో ఇక్కడ అవతరించారు అనేటువంటి విషయాన్ని మనకి శ్రీల ప్రభుపాదులు చెప్తున్నారు. సో అందుకే ఇక్కడ ఆయన అంటూ ఉన్నారు, వాస్తవానికి ఈ జీవులు కోరుకునేటువంటిది శాశ్వతమైనటువంటి దేహమునే. అంటే అనగా శాశ్వతంగా దేనినైతే అనుభవింపగోరగలరో దానినే ఈ జీవులు కోరుకుంటూ ఉన్నారు. కానీ ఆ పూర్ణత్వము ఎలా పొందాలో వారు తెలుసుకోలేకుండా ఉన్నారు. కనుకనే కపిల దేవుడు ఇచ్చట తెలిపినట్లు ఆ సాంఖ్యతత్వము తత్వానాం అయి ఉన్నది అని చెప్తూ ఉన్నారు. తత్వానాం అంటే సత్యము, ఆ సాంఖ్యతత్వం. ఇంతకుముందు కూడా చెప్పుకున్నాం, సాంఖ్యతత్వం అంటే ఏంటి? సహజ సిద్ధమైనటువంటి వాస్తవికమైనటువంటి జ్ఞానాన్ని బోధించేటువంటి విజ్ఞానం శాస్త్రం. మరి వాస్తవికమైనటువంటి విజ్ఞానం ఈ విషయాలు బోధించేటువంటి విషయం కాబట్టి ఈ సాంఖ్యతత్వము తత్వానాం అయి ఉన్నది అంటే శాశ్వతమై ఉన్నటువంటిది, సత్యమై ఉన్నది, సత్యమైనటువంటిది, ఉన్నతమైనదిగా అది అని చెప్తున్నారు. మరి నిజమగు సత్యపు అవగాహన నొస్కుటకే ఈ సాంఖ్యతత్వ విధానము రచించబడినది. ఈ కపిల భగవానుడి చేత బోధించబడినటువంటి ఈ సాంఖ్యతత్వము ఏదైతే ఉందో ఇది
నిజమైనటువంటి సత్యం, ది అబ్సల్యూట్ ట్రూత్. మరి ఏంటి అంటే ఆ భగవానుడు, ఆ భగవాన్ యొక్క తత్వాన్ని, ఆత్మ మరియు పరమాత్మల స్వభావం, వారి మధ్య ఉండేటువంటి సంబంధము, మరి ఈ తాత్కాలికమైన ఈ భౌతిక దేహము గురించి. సో మరి దీని నుండి ఎలా బయటపడాలి అనేటువంటి, మరి ఈ జీవుడు పొందేటువంటి దుఃఖాలకు కారణం ఏమిటి? సో ఇవన్నిటిని అవగాహనం చేయడానికి, నిజమైనటువంటి సత్యాన్ని ఇవ్వడానికే, నిజమైనటువంటి సత్యాన్ని తెలియచేయడానికే ఈ సాంఖ్యతత్వ విధానము సో ఇక్కడ రచింపబడినది కపిల భగవానుడి చేత అంటూ చెప్తూ ఉన్నటువంటి. ఇంతకు మరి ఆయన శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, ముఖ్యంగా మనకి ఇక్కడ ఆయన చెప్తున్నటువంటి విషయాలలో మరి ఇంతకు నిజమైనటువంటి సత్యం ఏమిటి? మరి ఏమిటి ఆ నిజమైనటువంటి సత్యం అంటే ఇక్కడ ఆయన చెప్తూ ఉన్నారు, సమస్త దుఃఖ కారణమగు భౌతిక దేహము నుండి ఏ విధంగా ముక్తిని పొందవచ్చు తెలియచేసేటువంటి జ్ఞానమే నిజమైన సత్యము అని చెప్తుంది. మరి ఈ దుఃఖాలకు కారణం ఏంటి అంటే ఈ భౌతికమైనటువంటి దేహాన్ని ఆశ్రయించడము అనేటువంటి విషయాన్ని ఈ సాంఖ్యతత్వం ద్వారా తెలియచేస్తుంది. సో మరి అలా ఈ సమస్త దుఃఖాలకు కారణమైనటువంటి ఈ భౌతిక దేహము నుండి జీవుడు ఏ విధంగా ముక్తిని పొందవచ్చునో తెలియచేసేటువంటి జ్ఞానమే నిజమైనటువంటి సత్యము. మరి ఆ నిజమైన సత్యమును అంటే సమస్త దుఃఖాలకు కారణమైనటువంటి, ఎందుకు ఈ దేహాన్ని ఆశ్రయించి ఆ దేహం ద్వారా ఇంద్రియాల ద్వారా ఇంద్రియ భోగాలను పొందాలి అనేటువంటి భావనతో వచ్చేటువంటి సుఖ దుఃఖాలు ఏవైతే ఉన్నాయో వీటన్నిటి నుండి బయటపడి శాశ్వతమైనటువంటి ఆనందము. మరి ఎక్కడ వస్తుంది శాశ్వతమైనటువంటి ఆనందము అంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకున్నప్పుడు. ఆ భగవద్గీత భగవంతుడు చెప్తాడు, నా భక్తుడు నా ధామాల్లో చేరుతాడు. సో ఇతరులు ఎవరు కూడా, ఇతర ఏ భక్తి విధానం కూడా అటువంటి శాశ్వతమైనటువంటి దేహం అంటే ఇక్కడ ఇతర దేవతలు ఇచ్చేటువంటి, మనకు భగవద్గీతలో చెప్తాం, ఇతర దేవతలు ఇచ్చేటువంటివి కూడా తాత్కాలికమైనవే. కాబట్టి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుని ఆశ్రయించి కృష్ణ చైతన్యంలో ఉండి ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు మాత్రమే సమస్త దుఃఖాలకు కారణమైనటువంటి ఈ భౌతిక దేహము నుండి మనము బయటపడగలము అని చెప్తున్నారు. ఇతర ఏ పద్ధతి అయినా అది ఉన్నతమైనటువంటి లోకాలకు చేరుకోవడానికి దోహదపడుతుందే తప్ప శాశ్వతమైనటువంటి ఆనందాన్ని, శాశ్వతమైనటువంటి దేహాన్ని అంటే ఆ ఆధ్యాత్మిక లోకానికి, గోలోక వృందావనాన్ని చేరుకోవడానికి ఏది కూడా దోహదపడేటువంటిది ఆ భగవద్ విజ్ఞానమే. సో అటువంటి ఆ వాస్తవికమైనటువంటి జ్ఞానాన్ని, నిజమైన సత్యాన్ని అంటే ఆ భగవంతుని యొక్క తత్వాన్ని బోధించడానికి వచ్చినటువంటిదే ఈ సాంఖ్యతత్వము, సాంఖ్య శాస్త్రము అని చెప్పబడుతున్నటువంటి. సో కపిల భగవానుడి యొక్క అవతారము ముఖ్యంగా ఈ ప్రయోజనము కొరకే ఉద్దేశించబడినది. సో అందుకే ఆయన చెప్పినటువంటిది, అనవసరమగు భౌతిక కోరికల బంధనము నుండి విడుదలగాంచేవారు ఆత్మానుభవమునకు అత్యంత ఉన్నతమైనదిగా, ఘనమైనదిగా తలచబడేటువంటి ఆ సాంఖ్య తత్వాన్ని వివరించడానికే ప్రత్యేకంగా ఈ జగమునందు నేను అవతరించాను అని చెప్పిన భగవానుడి యొక్క ఉద్దేశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. కపిల భగవానుని అవతారము ముఖ్యంగా ఈ ప్రయోజనము కొరకే ఉద్దేశించబడినది, ఈ విషయమే ఇచ్చట స్పష్టపరచబడినది అంటూ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేసినటువంటి అంశం. హరే కృష్ణ. ధన్యవాదాలు.
हरे कृष्ण प्रभु ధన్యవాదాలు हरे कृष्ण प्रभु जी ధన్యవాదాలు धन्यवाद ప్రభుజీ. హరే కృష్ణ. హరే హరే కృష్ణ కృష్ణ. ప్రభుజీ హరే ధన్యవాదాలు. కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రణామాలు. కృష్ణ ప్రణామాలు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. రామకృష్ణ ప్రభు ధన్యవాదాలు. హరే కృష్ణ ప్రభు. ఓకే, మీకు హోస్ట్ ఇచ్చాను. ఓకే ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు అందరికి. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భగవతానికి జై. హరే జై. కృష్ణ మహామంత్రానికి జై. శ్రీల జై. ప్రభుపాదకి జై. అనంత కోటి వైష్ణవ బృందకి జై. హరే కృష్ణ. అందరికి ధన్యవాదాలు. ధన్యవాదాలు. హరే కృష్ణ హరే ప్రభుజీ కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కృష్ణ ప్రభు. ఓం నమో భగవతే వాసుదేవాయ. జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద చతుర్వేద హరే కృష్ణ కృష్ణ హరే రామ హరే రామ హరే కృష్ణ కృష్ణ హరే రామ హరే కృష్ణ హరే రామ. ప్రభుజీ ఈ శ్లోక చదివేసంటారా నిన్న? హరే కృష్ణ ప్రభుజీ. నిన్న ఇంకా కొంతమంది చదవాలి మాతాజీ, అందరూ చదవలేదు. వాళ్ళందరి హ్యాండ్స్ రైజ్ చేయమని చెప్పి. హరే కృష్ణ. హరే నేను కృష్ణ. చదివేనమ్మా ప్రభుజీ. ప్రభుజీ. నాకేదైనా ఒకటి విడిగా భాష్యం కానీ ఆ పైన మన అర్థాలు చదువుతాం కదా, ఓకే ప్రభుజీ. హరే కృష్ణ. చదివేశాను అందుకని హ్యాండ్ ఇచ్చాను. అవకాశం ఉంటే అది ఇవ్వండి. ఓకే ప్రభుజీ. హరే నేను కృష్ణ. కూడా శ్లోకం చదివేశాను ప్రభుజీ. ఓకే మాతాజీ, నిన్న శ్లోకం చదవని వాళ్ళు హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. నిన్న శ్లోకం చదవడానికి లాస్ట్ లో కొంతమంది ఉన్నారు, అప్పుడు రేపు చదువురు కానీ అన్నాను. హైమావతి మాతాజీ, వసుంధర మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఆస్మాభిపృచ్ఛేద్య పతిం ప్రజానాం వయావతేర్నర్నవతాపకామః పరివ్రజత్పదవిమాస్థితోహం పెరిష్టే త్వాం హృదయం జన్విశోకః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. ఆస్మాభిపృచ్ఛేద్య పతితం ప్రజానాం త్వయావతీర్ణార్ణ ఉతాప్తకామః పరివ్రజత్పద విమాస్థితోహం చరిష్యే త్వం హృదయుంజన్ విశోకః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అక్కడ పతి ఉంది, మీరు పతితం అన్నారు. హరే కృష్ణ. జయప్రద మాతాజీ, వైజయంతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. నేను అర్థాలు మీనింగ్స్ కానీ ఏదైనా చదవడం హ్యాండ్ రైజ్ చేశాను. హరే కృష్ణ. వైజయంతి మాతాజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఆస్మాభిపృచ్ఛేద్య పతిం ప్రజానాం త్వయావతీర్ణార్ణ ఉత్తాప్తకామః పరివ్రజత్పాదవిమాస్థితోహం చరిష్యే త్వాం హృది యుంజన్ విశోకః. హరే కృష్ణ. సర్వం శ్రీకృష్ణార్పణమస్తు. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, శ్రీనివాసరావు ప్రభుజీ. చదువుతాను ప్రభుజీ. శ్లోకం చదివేస్తాను. మాతాజీ, హరే కృష్ణ. శ్లోకం చదవని వాళ్ళు మాత్రమే హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. శ్రీనివాసరావు ప్రభుజీ. హరే కృష్ణ ప్రభు. ఓం నమో భగవతే వాసుదేవాయ. ఆస్మాభిపృచ్ఛేద్య పతిం ప్రజానాం త్వయావతీర్ణర్న ఉతాప్తకామః పరివ్రజత్ పదవీం ఆస్థితోహం చరిష్యే త్వాం హృది యుంజన్ విశోకః. హరే కృష్ణ. శశికళ మాతాజీ.
నేను భాష్యం చదవడానికి హ్యాండ్ రైజ్ చేశాను ప్రభుజీ. మాతాజీ ఇందాకే ప్రభుజీ చెప్పారు శ్లోక చదువుతాను అనుకున్న వాళ్ళు మాత్రమే హ్యాండ్ రైజ్ చేసి ఉంచమని. అందరూ ప్లీజ్ ఎవరైతే చదవము అని అంటున్నారో హ్యాండ్ లో చేసేసేయండి మాతాజీ. అనితా మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఓం హరే నమో కృష్ణ. భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ. అస్మాభిపృచ్ఛేద్య పతిం ప్రజానాం త్వయావతీర్ణన్న ఉతాప్త కామః పరివ్రజత్పదాస్తోహం చరిష్యే త్వాం హృది యుంజన్ విశోకః. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఇంకెవరైనా ఉన్నారా నేను చెప్పిన వాళ్ళు? అంటే నిన్న కొంతమంది హ్యాండ్ రైజ్ చేశారు, టైం అయిపోయిందని వాళ్ళని రేపు చదువుగా అన్నారు, అందుకని అన్నిసార్లు అడుగుతున్నాను. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ పిలిచారా? హరే కృష్ణ. లేదు మాతాజీ. హరే కృష్ణ. అదే నేమ్స్ పిలుస్తారేమో అని. ఓకే శ్రీనివాస్. చదవాలా? ఎవరు లేరు ప్రభుజీ. బృందా మాతాజీ చేస్తారు. నేను చదువుతాను మాతాజీ. చదవండి మాతాజీ. అస్మాభిపృచ్ఛేద్య పతిం ప్రజాన. ఏంటి మాతాజీ? ఆ దీర్ఘం ఉంది మాతాజీ. రెండవ ఆ. అస్మాభిపృచ్ఛేద్య పతిం ప్రజాన త్వయావతీర్ణ ఉతాప్త కామః రెండు పరివ్రజ్యత మాతాజీ ఇక్కడ రెండు అర్ణాలు ఉన్నాయి చూడండి. త్వయావతీర్ణర్ణ రెండు సార్లు అనాలి. త్వయావతీర్ణ ఉతాప్త కామః పరివ్రజ్యత తీర్ణర్ణ తీర్ణర్ణ ఉతాప్త కామః పరివ్రజ్యత పదవి మాస్థితోహం చర్సే హృది యుంజన్ విశోకః. వాళ్ళు ఓకే. చేశారు. అస్మాభిపృచ్ఛేద్య పతిం నేను ప్రజాన. చేస్తాను ప్రభుజీ శ్లోకం. చేయండి. ఓం నమో భగవతే వాసుదేవాయ. ఆస్మాభిపృచ్ఛేద్య పతిం ప్రజానాం త్వయావతీర్ణర్ణ ఉత్తాప్త కామః పరివ్రజత్ పదవీమాస్థితోహం చరిష్యే త్వాం హృది యుంజన్ విశోకః. హరే కృష్ణ. శుభవతి మాతాజీ హ్యాండ్ రైజ్ చేశారు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. అస్మాభిపృచ్ఛేద్య పతిం ప్రజానాం త్వయావతీర్ణార్ణ ఉతాప్త కామః పరివ్రజత్ పదవీమస్థితోహం చరిష్యే త్వం హృది యుంజన్ విశోకః. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సూర్యప్రకాశ్వర ప్రభుజీ మీనింగ్స్ అనువాదం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ప్రభుజీ భాస్కర్ ప్రభుజీ ఆ- హ్యాండ్ రైజ్ చేశారు ప్రభుజీ. ఆస్మ చూశారు మాతాజీ. సూర్యప్రకాష్ రావు ప్రభుజీ మీరు చదవండి. ఆస్మ పృచ్ఛే సారీ. హరే కృష్ణ. ఆస్మ అభివృచ్చే నేను అభివృచ్చే ఆ దీర్ఘం ఉంది కదా. ప్రభుజీ ఒక్కళ్ళే చేసేస్తారు ప్రభుజీ, కంటిన్యూ అవసరం లేదు. కంటిన్యూ చేసేయండి ప్రభుజీ. ఓకే. ఆస్మ అభివృచ్చే పృచ్ఛే నేను విచారణ కావించుతున్నాను. చెప్పాలి అక్కర్లేదుగా, కంటిన్యూ చేయటమే కదా. హరే కంటిన్యూ చేయడం ప్రభుజీ. అద్య ఇప్పుడు పతి ప్రజానాం సమస్త జీవుల యొక్క త్వయా నీచే అవతీర్ణ రుణ విముక్తుడను ఉత మరియు ఆప్త పూర్ణమయ్యను కామః కోరికలు పరివ్రజాత్ దేశ సంచారి యగు సన్యాసి యొక్క పదమును అస్థితః అంగీకరించి అహం నేను చరిష్యే నేను చెరింతును త్వాం నిన్ను హృదయమునందు యుంజన్ నిలుపుకొని విశోకః శోకదూరుడనై జీవపతియగు నిన్ను నేడు నేనొకటి కోరుచున్నాను.
పితృరుణము నుండి నీచే ముక్తుడైనందున మరియు నా అభీష్టములన్నీయును ఈడేరినందున నేను సన్యాసాశ్రమం స్వీకరించదలుచుకున్నాను. ఈ గృహస్థ జీవనమును త్యజించి శోకదూరుడనై నిన్నే హృదయమునందు సదా తలుచుచు నేను సర్వత్రా చరింపగోరుచుందును. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు. చెప్పించక్కలేదు కదా. హరే కృష్ణ. ఎస్ ప్రభుజీ. శశికళ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భాష్యం బై జై శ్రీల ప్రభుపాదుల వారికి జై. వాస్తవమునకు సన్యాసమన్నది అనగా భౌతిక గృహస్థ జీవన పరిత్యాగం, కృష్ణ భక్తి భావన యందు పూర్తిగా లీనమగుటను మరియు ఆత్మయందే రమించుటను అగత్యపరచును. కుటుంబ పరమగు బాధ్యత నుండి విడివడుటై అయినట్టి సన్యాసమును స్వీకరించుట ఇంకొక సంసారమును తయారు చేసుకుంటుకో లేదా సన్యాసం పేరిట మోసము చేయుటకో కాకూడదు. అనేకములైన వాటికి యజమాని అగుట మరియు అమాయక జనుల నుండి పెద్ద మొత్తంలో ధనమును కూడబెట్టుట సన్యాసి కార్యము కాదు. ఆంతరమందు శ్రీకృష్ణ భగవాన్నే సదా తలపోయగలుగుట సన్యాసికి గర్వకారణమై ఉండవలెను. నిజమునకు భక్తులు 2 రకములు నుందురు. వారిలో ఒకరు గోష్ఠి ఆనంది అని పిలువబడుతుంది, అనగా వారు ప్రచారకులు. భగవన్మహిమలను ప్రచారం చేయుటకు వారు పలువురు అనుయాయులను కలిగి ఉందురు. ప్రచార కార్యక్రమాలను నిర్వహించుటకే వారు ఎక్కువ మంది అనుయాయులతో కలిసి జీవిస్తారు. ఇక రెండవ వారు ఆత్మానందులు అని పిలువబడతారు. ఆత్మ సంతృప్తులై ఉండు అట్టి వారలు ప్రచార కార్యక్రమాలను చేపట్టరు. వారు భగవానునితో పాటు ఒంటరిగా వసింతురు. కర్దమముని ఈ కోవకు చెందిన అట్టివాడు సమస్త క్లేశముల నుండి దూరుడై హృదయమందు దేవదేవుని నిలుపుకొని అతడు ఒంటరిగా నిలవగోరెను. పరివ్రాజకుడు అనగా దేశ సంచారియగు సన్యాసి. అటువంటి సన్యాసి ఎచ్చోటను 3 రోజుల కన్నను అధికంగా వసించరాదు. ఇంటింటికి తిరుగుతూ జనులకు కృష్ణ భక్తి భావనను గూర్చి జ్ఞానోపదేశం చేయుటయే తన బాధ్యత అయినందున అతడు ఎల్లప్పుడూ ప్రచారం కావించుచుండవలెను. హరే కృష్ణ ప్రభు. ఎల్లప్పుడూ సంచారము కావించుచుండవలెను. ఎల్లప్పుడూ సంచారము కావించుచుండవలెను. ధన్యవాదాలు ప్రభు. హరే ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకం చెప్పాలనుకునే వాళ్ళందరూ హ్యాండ్ రైజ్ చేయండి. చంద్రవతి మాతాజీ, బృంద మాతాజీ స్టార్ట్ చేస్తారా? హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. శ్రీ భగవానువాచ మయా ప్రోక్తం హి లోకస్య ప్రమాణం సత్యలౌకికే అథా జనిమయా తుభ్యం యదవోచమృతం మునే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. కృష్ణ ప్రభుజీ. శ్రీ భగవాన్ ఉవాచ మయా ప్రోక్తం హి లోకస్య ప్రమాణం సత్యలౌకికే అథా జనిమయా తుభ్యం యదవోచమృతం మునే. ప్రభుజీ మళ్ళీ ఒకసారి చేస్తా ప్రభుజీ. ఓకే మాతాజీ. శ్రీ భగవాన్ ఉవాచ మయా ప్రోక్తం హి లోకస్య ప్రమాణం సత్యలౌకికే అథా జనిమయా తుభ్యం యదవోచమృతం మునే. హరే కృష్ణ. హరే కృష్ణ. శ్రీమాతాజీ, తర్వాత భాస్కరే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. శ్రీ భగవానువాచ మయా ప్రోక్తం హి లోకస్య ప్రమాణం సత్యలౌకికే అథా జనిమయా తుభ్యం యదవోచమృతం మునే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. శ్రీ భగవానువాచ మయ్యా ప్రోక్తం హి లోకస్య ప్రమాణం సత్యలౌకికే అథా జనిమయా తుభ్యం యదవోచమృతం మునే. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ హరే కృష్ణ లైవ్ ఆన్ లో ఉంది ప్రభుజీ. ఓకే, ఒక్క నిమిషం మాతాజీ.